أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ފަހެ ތިމަން ﷲ ތިޔަބައިމީހުން އުފެއްދެވީ ބޭކާރު ގޮތެއްގާ ކަމަށް ތިޔަބައިމީހުން ހީކުރަނީ ހެއްޔެ؟ އަދި ތިމަން ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަވާން ނުޖެހޭނެ ކަމަށް ހީކުރަނީ ހެއްޔެ؟ އޭ މަގޭ ލޮބުވެތި އަޚާ، ހޭއަރާ ވިސްނާ، ބީހެމުން އޮއެވަރު ތެރޭ، ބީވެގެން ދޭ ހުރި ސަފުން. އޭރުގާ ހިތްވަރު ލިޔޭ، އޭރުގާ ރޯން ވެސް ރުޔޭ. އޭރު ހުރި ޖަޒުބާތުތައް ހޯދުމަށް ހިތްވަރު ކުރޭ. ފޫހިވީތޯ އޭ ތިބާ، ރޫޙު ނެތިގެން ތިޔަ ދިޔަ. ދޫނުކޮށް ސާބިތުވެލާ، ތިން ހަތަރު ދުވަހޭ އަޚާ. ހޭދަވީހާ ވަގުތުތައް، ކިޔެވިހާ ކިޔެވުންތަކާ، ހޭދަވީ ފައިސާތަކާ، އޭ އަޅޭ ވިސްނާބަލަ. ކަންކަމަށް ނުސިހޭބަލަ، އެއްގޮތެއްގަ ހުރެބަލަ. ކެތްތެރިންނާއެކު ވަނީ ﷲކަން ވިސްނާބަލަ. ފޮތް އޮތީ ލިޔެވިފަ މިތާ، ގޮތް އޮތީ ފެންނަން ތެދަށް. އޮތްގޮތީ މީކަން އެނގޭއިރު ގޮތްގޮތަށް ނޫޅޭ އަޚާ. ފޮތްތަކޭ ފުނި ޖެހިފަވީ، ގޮތްގޮތަށް ގޭ ހަރުމަތީ، އޮތްކަމަކު ފާހެއް ފޮށި، ނެތްކަމެއް ކުޑަވެސް ހަށި. ކިޔެވުމެއް ނެތް ފޮތް މިހާ، ދިރުވުމެއް ނެތް ގޮތް މިހާ. ޒިކުރުތައް ކުރެވެން ނެތި، ފިކުރުތައް ގިނަވީ ދޮތާ. ފުނިޖެހިފަވާ ކަންތަކެއް، ގުނި އަދަދު ނުވެވޭ ވަރަށް. ކުޅި ޖަހާ ކުޅި ހަމަކުރުން، އިސްކަމެއްކަމުގާ ދެކޭ. ދުނިޔެ ދައްކާ ދަޅަތަކާ، ފުނިޖެހިފަވާ ކުލަތަކާ، ހިތްގޮވާހާ ގޮވުމަކާ، ދެން އަޅޭ ނުގުޑާބަލަ. ކޮންމެ ވަގުތެއް ގާތަދޯ، ކޮންމެ ހާލެއްގާ މަދޯ. ކުންނުކޮށް އުޅުމަށްތަދޯ، ކޮން އަޒުމް ހިތުގާތަދޯ. ގަސްތުގާ ވެވުނަސް ކުށެއް، ލަސްނުކޮށް ތައުބާވެލާ. ހިއްސުތައް ހުރި ނަމަ ތިބާ، ވިސްނުމަށް މީ ފުރުސަތެއް. ވަގުތެކޭ ބިރު ބޮޑު އެއީ، މަރުވެގެން ކުދި ބޮޑު ދެޔޭ، ބަނދެލެވޭ ހުދު ހުދު ފޮތިން، ކޮނެލަޔޭ ވަޅު ވަޅުތަކަށް. ގަބުރުތައް ތެދުވޭ ބިމުން، ބަދަލުތައް ދެވެޔޭ ފަހުން. އެނބުރި އައުމެއް ދެން ނެތޭ، މަރުވުމެއް އަލަކުން ނެތޭ. ޖަދަލު ކުރުމަށް ވުރެ މޮޅީ، ޢަމަލުތައް ސީދާވުމޭ. އަޖަލު މާ ގާތޭ އިނގޭ، މަޖަލުގާ ނޫޅޭ ގިނަ. ކަށްވަޅުން ތެދުވާ ދުވަސް، ދެން އަލުން ދިރުވޭ ދުވަސް، ޢަމަލުތައް ބެލެވޭ ދުވަސް، ހެޔޮނުބައި ވަކިވާ ދުވަސް. މަދަދު ދިނުމަށް އެދި ރުޔަސް، ކަރުނަޔަށް ގެނބިގެން ދިޔަސް. އަދަކު ނުވިޔާރެއްވިޔަސް، ނުދަތުނޭ އަހަރެން ރުޔަސް. އެކުވެރިން ދޫކޮށް ދުވޭ، މައިންބަފައިން ދޫކޮށް ދުވޭ. އަނބިދަރިން ދޫކޮށް ދުވޭ، ނަފްސަކާ ނަފްސެއް ދުވޭ.